หาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นวิทยุสีขาวเพื่อจาวประชา และคลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุ CM77 วิท สถานีวิทยุพระพุทธศาสนา คลื่นจริยธรรม FM 96 เมกะเฮิรตซ์ ในส่วนของคลื่นวิทยุสีขาวเพื่อจาวประชาวันนี้ ได้ลิงก์สัญญาณไปยังสถานีวิทยุบ้านทุ่งเรดิโอ อำเภอสันป่าตอง สถานีวิทยุชุมชนวัดห้วยตองสัก อำเภอจอมตอง สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนต้นน้ำ บ้านโป่งน้ำฮ้อน ตำบลแม่เจดีย์ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง สถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ อำเภอเมือง จังหวัดลำปาง ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ ตี้ได้ร่วมกั๋นเผยแผ่น้ำธรรมกำสอนสู่ญาติโยมในเวลานี้ พร้อมกั๋นนี้ขอถวายการต้อนรับและเจริญปอนต้อนรับญาติโยม ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังกั๋นอยู่ตางเฟซบุ๊กเฟซไลฟ์ของวัดวังสิงห์คำ สถานีมรดกธรรม และสถานีวิทยุ แล้วก็ตางคลื่นของวิทยุสีขาวเปื้อจาวประชา ตลอดจ๋นตาง 104 ธรรมะคลายเครียด และของญาติโยมตี้ได้เข้ามาแล้วกดแชร์ส่งสัญญาณเสียงไปในกลุ่มเปื้อนๆ ขอถวายการต้อนรับอาจ๋ารย์ต้านเจ้าพระครูสถิตเจติยรักษ์ ปี้อ้ายฟ้ารุ่งจงเจริญ จ้างซอยุทธนาหางดง คุณโยมปัทมาแจมโร ตี้ก่ำลังเข้ามา แล้วก็หลายๆ ท่านเนาะ ตี้มาก่อน พอดีต๋อนนี้มันไหลขึ้นไปบ่ตันได้หัน ก็ขอประทานอภัย สุมาอภัยกับทุกท่านตวย เอาเป๋นว่าขอน้อมต้อนฮับทุกท่าน ถวายการต้อนรับครูบาอาจ๋ารย์ ภิกษุสามเณรทุกรูปตี้เข้ามาฟังตางสถานีวิทยุก็ดี ค่อยมาติดต๋ามตางเฟซบุ๊กเฟซไลฟ์ก็ดี ขอต้อนรับทุกรูปทุกท่านมา ณ โอกาสนี้ตวย รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็ได้นำเอาธรรมะสาระกำสอนแบบปื๊นบ้านล้านนามาปบมาปะกับทุกท่าน ในวันปุ๊ดและวันเสาร์ เฮามีก๋านลิงก์สัญญาณไปทั่ว ตึงหมดตึงมวลก็ประมาณเกือบจะ 30 สถานี ตี้ได้เชื่อมสัญญาณจากแม่ข่ายวัดฝายหิน แล้วก็ยิงสัญญาณไปทั่ว ดังตี้ได้อนุโมทนากับต้านผู้อำนวยก๋านทุกๆ สถานี ตี้ได้มอบถวายเวลาหื้อกับรายก๋าน ลุกเน่อ ใผยังบ่ลุกก็ลุกกั๋นได้แล้วเน่อ ตื่นกั๋นได้แล้ว ลุกกั๋นได้แล้ว เวลานี้ก็ขวายนักแก ตื่นมาทำภารกิจ ทำกิจวัตรส่วนตั๋วต่างๆ เตรียมก๋าย เตรียมตั๋ว เตรียมใจ๋ ในก๋านประพฤติปฏิบัติกิจต่างๆ ในวันนี้ โดยก๋านมีสติสัมปชัญญะ คอยควบคุมไว้ เจริญปอนคุณโยมชนจันทร์ สอนคำ สาธุเจ้าค่ะ เจริญปอนเน่อ เข้ามาแล้วก็เมตต๋าได้กดแชร์ ส่งสัญญาณไปในกลุ่มเปื้อนๆ ของเฮานะ จะได้ฮับฟังเสียงธรรมโดยทั่วกั๋น วันนี้เปื้อบ่หื้อเสียเวลา กำเดียวต๊ายรายก๋านก็ค่อยมาอู้มาจ๋ากั๋น ส่วนปี้น้องศรัทธานาบุญตี้เข้ามาตางเฟซบุ๊กเฟซไลฟ์ ก็พิมพ์คอมเมนต์เข้าไปได้เน่อ แล้วสักบึดก็จะได้มาดู แล้วก็จะได้ตอบตางเฟซบุ๊ก พระธรรมเตสนาตี้ได้เตสน์จบลงไปนั้นก็คือ ก๋ำพร้าหมาดำ จบปริปุณณังไปเรียบร้อยละ วันนี้ก็จะเอาธรรมก้อมมาเตสน์ก่อนตี้จะได้เซาะธรรมเรื่องมาหื้อแหมเนาะ เพราะว่าธรรมตี้เตสน์นี่ก็มีหลายเรื่อง แล้วก็ดำเนินรายก๋านหลายตี้ มีเป๋นภาคเป๋นภาค ปกติวัน เมื่อเจ๊า 6 โมงเถิง 7 โมงนี้ก็มีเป๋นประจ๋ำทุกวันทุกเจ๊า ในส่วนของคลื่น 96 ก็จะมีช่วงบ่าย วันพฤหัสและวันศุกร์ บ่ายโมงเถิงบ่าย 2 โมง แล้วก็ภาคเมื่อแลงก็ตี้คลื่น 96 คลื่น 104 คลื่นของวัดห้วยตองสัก แล้วก็ CM77 ก็จะเป๋นรายก๋านนานาสาระ ตั้งแต่เวลา 5 โมงเถิง 6 โมงเนาะ ลวดแจ้งรายก๋านหื้อทุกท่าน FC แฟนรายก๋านตี้ติดต๋ามของอาตมาภาพตุ๊ลุงในวังตวย วันนี้เอาธรรมมาเตื๋อนสติเฮาต้านตังหลายเกี่ยวกับก๋านเกิดแก่เจ็บต๋าย วันนี้จะเอาธรรมเรื่องปริศนาธรรมกับคนต๋าย กำว่าปริศนาธรรมกับคนต๋ายหมายเถิงหยัง ก็อย่างตี้เฮาไปงานศพ เฮาจะหันเปิ้นต๋ามโกมพ่อง เฮาจะหันเปิ้นทำนั้นทำนี้ บนหลังโลงหลังล่องมีอะหยังพ่อง หรือบางท่านแม้กระทั่งตุ๊เจ้าจะเตสน์ธรรมเนี่ย เมื่อก่อนเปิ้นจะเข้าไปเคาะโลงก๊กป๊กป๊กป๊ก ฟังธรรมเน่อ ตี้เฮาหันหลายๆ สิ่งหลายอย่าง บางครั้งเฮาก็บ่ฮู้ว่านี่หยังเปิ้นเถิงต้องเอามาไว้ วันนี้ก็จะได้เอาปริศนาเหล่านี้มาไขหื้อญาติโยมตังหลายได้ฮู้ได้ทราบกั๋นตวย ขอเจริญปอนต้อนฮับต้านนายกเจริญ คำยามาเน่อ ขออนุโมทนาขอบคุณตวย ก็ฟังน้ำฟังธรรมกั๋นก่อนเนาะ ก็เดี๋ยวต๊ายรายก๋านก้อยมาอู้มาเอ่ยมาจ๋ากั๋นต่อไป แล้วก็เมตต๋าญาติโยมศรัทธาตี้ฟังจากสถานีวิทยุต่างๆ เน่อ ต๋อนต๊ายรายก๋านถ้าเป๋นไปได้เมตต๋าได้โทรศัพท์แจ้งเข้ามา เปื้อเช็คสัญญาณว่าสถานีไหนพ่องตี้เปิ้นลิงก์ ตาง ผอ.ใหญ่เปิ้นก็จะได้ฮู้ว่า อ๋อ ตางปู๊นอยู่ตางปู๊นแจ้งเป๊ะ ฮับสัญญาณเป๋นจาใดพ่อง บ่ใจ้ว่าฟังกะฟังแต่เปิ้นบ่โทรอี้นะ อันตี้หื้อโทรนี่บ่ใจ้หยังอะ คือต้านผู้อำนวยก๋านทุกสถานีเปิ้นจะเช็คสัญญาณ ว่าตี้ไหนฟังตางใดชัดก่อ บ่ชัดจาใด เปิ้นจะได้ไปปรับปรุง บ่ใจ้ว่าสถานีดักปิ้งแล้ว โทรมาเดือดร้อนนะ ตุ๊ลุงบ่จัดรายก๋านกา สถานียังบ่ได้ยินเนี่ย อันนี้เปื้อผลประโยชน์ของผู้ฟังเน่อ ตี้ตุ๊ลุงได้บอก หรือนักจัดรายก๋านทุกรูปเวลาต๊ายรายก๋านตี้เปิ้นหื้อโทรเข้าน่ะ เ ปิ้นจะเช็คสัญญาณ บ่ใจ้ใค่เด่นใค่ดังหยังนะ บ่ใจ้ว่าใค่หื้อเปิ้นโทรมาอู้ คือเปิ้นจะเช็คสัญญาณว่าไปเถิงตี้ไหน อย่างเมืองน่านเนี่ย ฟังจากสถานีใดก็เมตต๋าได้ดูตวยกำ ตี้หน้าปัดวิทยุอะ เปิ้นจะมีคลื่น อย่างตี้เปิ้นบอกอย่างของวัดฝายหินเนี่ย ระบบ FM 104.50 เฮาหมุนไปตี้เลขหั้น มันก็จะได้ยิน อย่าง CM 77 กา หรือว่าคลื่นสีขาวเนี่ย มันจะมีคลื่นสถานีบอก บ่ใจ้คลื่นเดียวไปทั่วโลกนะ อันนี้ตุ๊ลุงย้ำเตือนบอกญาติโยมตี้ตุ๊เจ้าแต่ละต๋นละองค์เปิ้นเช็คสัญญาณนะ จะได้ฮู้ว่าฟังอยู่ตี้ไหนพ่อง บ่ใจ้ว่าสถานีออกแยกแยกแยกฟังนะ เดือดร้อน แต่ถ้ามันดับคนละเฮาจะเดือดร้อน ก็ฝากไว้ตวยเน่อ เอาละ เจิญทุกท่านฟังพระธรรมเตสนา เรื่องปริศนาธรรมกับคนต๋าย นี่ยังพ่อง เจิญตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพ ภัททะปะริยังตัง เอวัง มัจจานะจีวิตังติ สาธะโว ฟังราโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าติดต๋ามทาดาฟัง ยังรัสธรรมเตสนา ขอเจิญมูลศรัทธาตังหลาย จุ่งตั้งจิตใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา มนุสสา คนเฮาเกิดมาในโลกาโลกใต้ ต่างคนก็ได้มาใจ๊นิกรรม เหมือนสายโซ่บ่านติดกั๋น จ้องห้อยกิเลสใหญ่น้อยห่วงหาอาลัย อุปาทานใจ๋ยึดมั่นถือมั่น บ่กึ๊ดตี้ตันโศกเศร้าเสียใจ๋ น้ำต๋านองไหลปังลงย้อยหน้า หมู่เฮาเจ้าข้าลืมนึกเถิงตั๋ว กั๋วแสนกั๋วหลีกป๊นบ่ได้ หื้อใจ๊ปัญญาวันนึ่งนั้นนา ตั๋วเฮาจักไปสู่สุสาน สมบัติสถานลูกหลานต้านเต้า จาตินักจักได้พรากปัดบ่เปิ้นก็ตั๋ว อย่าได้นับใคร่หัวมัวเมาประมาท บัณฑิตนักปราชญ์องค์ศาสดา หื้อหมั่นพิจารณา อภิณหปัจจเวกขณะตังห้า นั้นว่าเฮามีความแก่เป๋นธรรมดา บ่ล่วงป๊นความแก่ไปได้ เฮามีความเจ็บเป๋นธรรมดา บ่ล่วงป๊นความเจ็บไปได้ เฮามีความต๋ายเป๋นธรรมดา บ่ล่วงป๊นความต๋ายไปได้ เฮามีกรรมเป๋นของตั๋ว ทำดีจักได้ดี ทำชั่วจักได้ชั่ว เฮาจักได้ปัดพรากจากของฮักของจอบใจ๋ไปหมดเสี้ยง วันนึ่งบ่อย่าจะแลนา โบราณบัณฑิตา หัวคิดนักปราชญ์ฉลาดแตกฉาน มีปฏิภาณไวว่องเก่งกล้า ปัญญาบ่จ๊าแตกฉานในธรรม ได้สอดแทรกนำกำสอนโอวาท บ่หื้อได้ขาดสูญหาย ประเพณีต๋ายมีหลายนาคิด บัณฑิตสอนไว้เป๋นปริศนา เกยหันกับต๋า เมินมาก่อนกี้ พระสงฆ์สอนจี้ไว้หื้อแก่คนเป๋นคนตี้เน่าเหม็น บ่ห่อนฮู้ได้ คนเจ็บป่วยไข้ใก้จะลาต๋าย ฟั่งรีบขวนขวายบุปผาดอกไม้ เอามาใส่ไว้ในมือ กำถือตื้อ ประนมมือไหว้คุณพระเงาไท้ พระพุทธ พระธรรม พระสงฆ์ กั๋วจิตไหลหลงในตางมืดเศร้า นึกบทเก๊าว่า อะระหัง เอามาเป๋นอารัมมณังอยู่แต๊ใจ๋ใจ๋ คดีตางโลกกล่าวไว้ว่า ไปน้อมกราบไหว้พระธาตุเกศแก้วจุลมณี ตี้บนสวรรค์จั๊นดาวดึงส์ ถ้าบุญบ่เถิงบ่ได้ไปไหว้ ตี้ถูกว่าไว้ต๋ามคดีธรรม เตื๋อนหื้อกระตำทำบุญใส่บาตร อย่าได้ประมาทจ๋ำศีลภาวนา หมั่นไหว้หมั่นสาวัดวา ก็หื้อหมั่นเข้า บ่ถ้ารอหื้อแก่เฒ่า ก้อยไปวัดไปวา เจ็บแข้งปวดขา มาเป๋นข้ออ้าง จิตใจ๋ขาดม้าง มวยมอดจีวี บุญปารมีบ่ได้ก่อสร้าง มีแต่กำอ้าง วันพูกวันฮือ มีแขนมีมือ บ่จ้างยกไหว้ บทบาลีกล่าวไว้ว่า สาธุปาเปนะทุกกรัง ความดีอันคนชั่วทำได้ยากดังนี้ จะขอกล่าวจี้ตี้เปิ้นเอา น้ำอบน้ำหอม ข้าวมินส้มป่อย มาอาบรดศพ คดีโลกถือว่าเปิ้นซ่วยล้างมละมลทิน กลิ่นใครเหม็นสาบ จึงได้หดอาบน้ำอบน้ำหอม ข้าวมินส้มป่อย คดีธรรมสอนหื้อใจ๊น้ำธรรมจำระกาย วาจ๋าใจ๋หมดใสสะอาด หื้อปราศจากมละมลทิน น้ำหอมคือศีล สมาธิปัญญา เหมือนเกษณาหอมไปทั่วห้อง บัณฑิตแซ่ซ้องยกย่องสรรเสริญ อยู่ในเจริญไปก้าวหน้า มีศีลแปดศีลห้า เข็นฆ่าบาปกรรม ใจ๋บ่มืดดำ ปัญญาฮู้แจ้ง ถนัดถัดถองแล้วนา อันตี้ต๋ายแล้ว เปิ้นเอาเงินเอาทองใส่ปาก ต๋ามคดีโลกหากกล่าวไว้ว่า เอาฝากไว้เปื้อหื้อได้ เอาไปจ่ายซื้อเดินตาง เป๋นก๋านถ้าเป๋นก้าลดลางไปสู่โลกหน้า สวรรค์จั๊นฟ้าแหล่งหล้าเมืองบน คนปุถุชนเข้าใจ๋ว่าอย่างอี้ ตังพระกล่าวจี้ต๋ามคดีธรรม มีเงินมีคำใจ๊หื้อเป๋นประโยชน์ โผดป้อเลี้ยงแม่เฒ่าแก่ต๋ายาย เป๋นเจ้าเป๋นนายบุตรต๋าลูกเต้า พระพุทธเจ้ากล่าวว่า กตัญญูกตเวที เครื่องหมายคนดีจื้อว่าลูกแก้ว ทำดังนี้แล้ว เรียกว่าใจ๊หนี้เก่าเนิ่นนา ใส่ปากงูเห่า เลี้ยงภรรยา อาภรณา เครื่องนุ่งครัวย้อง นอนอยู่ในห้องเป๋นกู้จีวา เป๋นเปื้อนเปิ๊กษาหากิ๋นเลี้ยงใส่ ไว้ใจ๋บ่ได้ มันจ่างเกยมี ค้ำขาดลาวี นอกใจ๋ผัวเจ้า โบราณแบบเบาเล่าไว้ ควรฟัง เอาขว้างลงวัง แม่น้ำใหญ่กว้าง เหมือนน้ำไหลตาง จ้วยซื่อตึงวัน มีร้อยมีปันก็หมด ก็เสียงจ่ายสื่อเลี้ยงคาบเน่าอินทรีย์ ดีบ่ดีเป๋นหนี้เป๋นค่า วิดหลังวิดหน้าบ่มีวันปอ ไหลลงฮูคอ ตึงวันใจ๊ใจ๋ เปิ้นบอกไว้ว่าเอาขว้างลงวาง เอาฝังดิน เอาฝังไว้ดิน กิ๋นตานไปนา กุศลแก่กล้า เมื่อลาไปลูน บ่เสื่อมหายสูญ ผลบุญจ้วยก้ำตึงเขาและน้ำ สละเป๋นตาน เป๋นสะเปาญาณลงสู่ห้องจั๊นฟ้า เถิงฝั่งก้ำหน้าคือเนรปาน หื้อกำจัดมารคือความตระหนี่ หุมหีบไว้บ่กิ๋นบ่ตาน ดับจิตวิญญาณก็เอาไปตวยบ่ได้ ละเข้าของไว้เป๋นสถาน มีลูกมีหลานผลาญไปหมดเสี้ยง ป้อเลี้ยงแม่เลี้ยงตี้เปิ้นใจ๋บุญก่อสร้างอุดหนุน ทำบุญบ่ขาดบ่ได้ประมาท ทำบุญสูญตาน นักปราชญ์อาจ๋ารย์ว่าเอาฝังไว้ ตกน้ำบ่ไหล ตกไฟก็บ่ไหม้ ปริศนาธรรมตี้มัดศพผีไว้ เอาใส่ในร่องหีบ เอาฝ้ายเป๋นปีด เรียกว่าได้สายสิญจน์ มัดมือมัดตี๋นมัดคอสามแห่ง หามล่องแล่งเอาใส่ในโลงศพใก้ป่องโลง หีบจักแตกอา ตางคดีโลกว่าเป๋นปริศนาสามบ่วงนั้นนา ตัณหามืดเศร้า คนเฮานี้เล่าถูกอวิชชาความบ่ฮู้ปิดบัง ปัญญาบ่ฮู้ถี่ถ้วน สามบ่วงนั้นล้วนผูกมัดแน่นหนา คือกามตัณหา ภวตัณหา วิภวตัณหา มีสารพัดเป๋นวัฏจักร ฮักลูกเหมือนเจื้อกผูกคอ ฮักเมียหนอ เหมือนปอผูกศอก ฮักเข้าของสมบัติภายนอก เหมือนปลอกมาสุบตี๋น ตัณหาสามเส้นมาขิน หื้อเป๋นเจื้อก หื้อกลิ้งเกลือกอยู่ในวัฏสงสาร ตุ๊กข์ทรมานคืนวันจ้องจอง ป้อแม่ปี้น้อง กลางคืนเป๋นควัน กลางวันเป๋นไฟ ตัณหาปาไป ยามหนุ่มจ๋นเฒ่า ใจ๋มัวเมามืดเศร้า บ่ได้เข้าวัดฟังธรรม จุ่งได้จดจ๋ำคดีธรรมสอนนำบอกไว้ ปูฟากไว้เจ็ดซีก เอามีดสับเป๋นหู นั่งคิดดู แป๋งเปลวไฟไหม้คดีโลกได้ว่าอุปมา เจ็ดซีกนั้นนา มักกาเตียวไต มันเอาใจ๋ใส่ มีเจ็ดประก๋าน วิสุทธิญาณหมดใสเปล่งปอย คนปัญญาน้อยบ่ฮู้ความหมาย โบราณคนต๋ายเปิ้นเยียะดังอี้ สอนบอกจี้ไว้เป๋นปัญหา ผู้มีปัญญาแตกฉานฮู้ได้ ตี้เปิ้นเอาบันไดสามขั้นมากายไว้ ต๋ามคดีโลกนั้นไส้ หื้อได้ขึ้นลงง่าย บันไดก๋ายขึ้นไปไหว้พระเกศแก้วจุลมณี ต๋ามคดีธรรมนั้นเป๋นปริศนาได้แก่ กามภพ รูปภพ อรูปภพ เวียนต๋ายเวียนเกิด เอาก๋ำเดิดอยู่ในวัฏสงสาร อันปริศนาธรรมสถานตั้งศพ เอาหัวไปวันตก คือนอนอย่างผี คดีธรรมหน้ากะนำกล่าวจี้ว่าเกิดแก่เจ็บต๋าย เกิดขึ้นในเบื้องต้น แผ่ผวนไปในต้ามกลาง แตกดับสลายไปในตี้สุด ดุจพระอาทิตย์ขึ้นทีละน้อย คดเคลื่อนค่อยต่ำลงไป หนวันตกนั้นแลนา ปริศนาตี้เปิ้นต๋ามไฟศพ เอาน้ำมันใส่ตะเกียงหรือโกมต๋ามไว้บนหัว คดีโลกว่ากลัวผีหลอก บอกไว้เป๋นความนัย ต๋ามไว้แตนไฟธาตุสี่ ดินน้ำลมไฟ จะอยู่จะไปก็หื้อสว่างใจ๋ บ่เหินห่างจากศีลจากธรรม บ่มืดมัวดำหม่นหมองกำเศร้า ตี้เปิ้นนิมนต์ตุ๊เจ้าพระเณรสวดอภิธรรม ต๋ามคดีธรรมพระพุทธเจ้า เสด็จไปเฝ้าพุทธมารดาเตสน์เตสนาแตนคุณแม่เจ้า ธรรมะนั้นเล่าจื้ออภิธรรม ตี้บนสวรรค์จั๊นตาวติงสา กตัญญูตา แตนก้าน้ำนมคตินิยมของคนในโลก สวดโผดหื้อคนต๋าย ความจริงนั้นเปิ้นมุ่งหมายคนหายใจ๋อยู่ ฟู่อู้เสียงดัง สดับฮับฟังลมยังออกเข้า บ่ว่าหนุ่มเฒ่าก่อนยังบ่ต๋าย หื้อรีบขวนขวายทำบุญใจ๋ใจ๋เนินนา ปริศนาตี้ไปเคาะโกกหีบศพ โกกโกกกากกากเข้าใก้ บอกหื้อผีไว้ฮับศีลฟังธรรม เกยหันประจ๋ำแต่เดิมอ่อนก่อนกี่ คดีโลกกล่าวจี๊ว่าหื้อผีฮับศีลฟังธรรม พุทโธธัมมังมันเป๋นไปบ่ได้ เปิ้นต๋ายเหมือนต้อนไม้ จะไปฮู้สัง เมื่อจิตใจ๋มันยัง มันบ่หันกราบไหว้ คดีธรรมกล่าวไว้เตื๋อนใจ๋คนตี้มีจีวิตยัง อย่าได้นับอยู่นับกิ๋น ต๋ายไปแล้วฮับศีลแล้วฟังธรรมก็บ่ได้ เรียกก็บ่ขาน ว่านก็บ่ฮู้ อู้ก็บ่ได้ยิน เมื่ออยู่เตียวดิน ในโลกละโมบโดยตัณหา เปิ้นจวนไปวัดทำบุญก็อ้างว่าบ่มีเวลา จวนไปจ๋ำศีลภาวนาก็ว่ากำลังยุ่งยาก เลยบ่มีโอกาส จ๋นแก่เฒ่าเต๊าต๋ายไปนั้นแลนา ปริศนาปัญหาธรรมตี้เปิ้นพลิกปิ้นบันไดไปมา คดีโลกว่าหื้อผีจ๋ำหอจ๋ำเฮือนบ่ได้ ต๋ามคดีธรรมสอนไว้ บ่หื้อยึดมั่นถือมั่นอันนั้นแลนา ทรัพย์ของเฮา ตั๋วต๋นของเฮา บ่ใจ้ถือเอาต๋ามตี้ยึดมั่น สิ่งของเหล่านั้นเป๋นอนิจจัง มันบ่มั่นบ่เตี้ยง ตุ๊กขังเป๋นตุ๊กข์ อนัตตา บ่ใจ้ตั๋วต๋น บ้านเกยอยู่ อู่เกยนอน หมอนเกยหนุน เสี้ยงกำหมดบุญ จักได้พลัดพรากจ๋ำใจ๋จากลาไป แสนฮักหน่ออาลัย ยึดไว้บ่ได้เหมือนละอ่อนไห้ ใค่ได้เดือนดาว ตั๋วแก่เฒ่าแล้ว ใค่กลับเป๋นสาว บ่าวน้อยแล้วลาว มันเป๋นไปบ่ได้ บ่ถ้านั่งไห้หื้อเสียน้ำต๋า อันตี้เปิ้นดับไฟศพไปเป๋นปริศนา ตุ๊เจ้าสวดมาเถิงบทขีณัง ปูระณัง หยดเตียนลงไปหม้อน้ำมนต์ในบาตร แล้วดับไฟเตียนเวียนจุดขึ้นใหม่ต๋ามคดี ตางโลกกล่าวว่าดับเสนียดจังไร สัพพะโพยภัยจะได้มาถูกต้อง ป้อแม่ปี้น้อง ดับเตียนก็คือต๋าย ต๋ามเตียนก็คือเกิด เอาก๋ำเนิดปฏิสนธิ ว่ายเวียนวนสงสารโลกหล้า ปริศนาข้อคิดตี้เปิ้นบวชจูงศพไปป่าจ๊า จาวโลกหล้าว่ามีหน้ามีต๋า มีลูกหลานมาจูงเข้าป่าจ๊า คดีธรรมกล่าวว่าหื้อลูกตี้ดี มีศีลมีธรรมบอกจี๊แนะนำหื้อป้อหื้อแม่ มีใจ๋แส่ตังบุญหื้อป๊นจากขุมนรกหมกไหม้ ขอป้อแม่ได้มีศีลมีธรรม อันตี้หว่านข้าวตอกดอกไม้นำ บ่าฝนหาแก้วเคลื่อนศพไปแล้ว หื้อผีลงมา เก็บเซาะหากิ๋นสารเม็ดข้าว หามศพนั้นเล่าจะได้เบาลง พระพุทธองค์ทรงสอนกล่าวจี๊คดีธรรม ว่าคนเฮานั้นแก่ไปตึงวัน เนื้อหนังผิวพรรณหย่อนยานเหี่ยวแห้ง นอนอยู่แอ่งแม้งหมดเจื้อหมดยาง ย่างเตียวตางไปไหนบ่ได้ คนเฮานั้นใสเถิงแก่นของตน ตัณหามืดมนเหือดหายยามเฒ่า เหมือนเม็ดข้าวสารข้าวตอก จักเอาไปหว่านในน้ำในนา หื้องอกเงยมาเป๋นไปบ่ได้ เหมือนแสงเตียนหมดใสสี่สายวอดดับหายไปนั้นแลนา ตี้เปิ้นประทักษิณแวดเวียนนามายังก๋องฟ้อนสามรอบ ได้จี๊บอกว่าขอขมา ผู้มรณาไปสู่โลกหล้า หมู่เฮาเจ้าข้าเวียนว่ายเวียนต๋าย เวียนก๋ายเวียนเกิด วุ่นวะวุ่นวาย นาดีสังเวชกิเลสเวียนไปหากรรม หมุนจักรนำไปหาวิบาก ตุ๊กข์ตุ๊กข์ยากยาก กรรมวิบากของเฮา ปริศนาตี้เอาน้ำหมากป๊าวมาซ่วยล้างนา คดีโลกว่าหื้อแป๋งใจ๋สะอาด เหมือนน้ำหมากป๊าวขาวใส จุ่งมาทำก๋ายวาจาใจ๋หื้อสุจริต อย่าทำผิดศีลธรรม ปากเป๋นธรรม ใจ๋ดำเห่าฮ้อม มีใจ๋อ่อนน้อม ปากม่วนจาหวาน หุมกิ๋นหุมตาน จิตใจ๋ผ่องแผ้ว ปริศนาธรรมตี้เอาศพหน่อไปแล้ว กำตุงนำหน้า จาวบ้านเขาว่าเปิ้นยกธงสีขาว สามหางยาวๆ ยอมก๊านว่าอั้นนา มัจจุราชนั้นชนะความต๋าย ต๋ามคดีธรรมหมายเถิงรัตนผ่านแผ้วแก้วเจ้าสามดวง คือเอาข้าปวงบุปผาดอกไม้หมั่นไหว้ปู๋จา ตี้รัตนาใสงามบ่เศร้า พระเจ้าพระธรรมพระสงฆ์สังฆัง เป๋นสรณะ วันพระวันศีล กิ๋นตานใส่บาตรหยาดน้ำฟังธรรม ปฏิบัติต๋ามพุทธโอวาท อย่าได้ประมาท จาวพุทธนั้นนา ถือเอาเปลือกนอกปอกหมากป๊าว ก็เอาปากกัด คนตี้หลวกเข้าใจ๊คมมีด จึงถูกฮีดธรรมดา ศีลสมาธิปัญญาเปรียบเหมือนคมดาบ ไว้ปราบกิเลสโลภะตัณหา มิจฉาทิฏฐิมานะตลอด ต๋าบอดมัวฟาง ปิดหนตางไปสู่เวียงแก้ว สุขเลิศแล้ว คือเวียงแก้วเนรปาน ก็มีโดยประก๋านดังกล่าวมานี้แลนา เตสนา วสาเน ธรรมเตสนาจาฮ้องเหตุ ประเพณีต๋ายไขคดีโลกคดีธรรม ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เอาธรรมเตสนาเรื่องเดียวจบ หรือว่าธรรมก้อม ฟังง่ายเข้าใจ๋เวย มาอู้มาเตสน์เตสนาหื้อสาธุชนญาติโยมตังหลายเนาะ เจริญปอนต้อนฮับ ผู้หมวดอัศนัย อนุศาสนาจ๋ารย์ โยมทองคำ ทิวงศ์คำ โยมแม่จันทร์เพ็ญ คำโปธาเนาะ กราบไหว้สาธุ สาธุ อนุโมทนาโยมแม่ตวย ปริศนาธรรมตี้ญาติโยมตังหลาย ตี้ตุ๊ลุงได้เตสน์จบไปนี้ เปิ้นว่าปริศนาธรรมกับคนต๋าย ต๋ามฮีตจารีตบ้านเมืองเฮาตี้เฮาเกยฮู้เกยหัน อาตมาภาพตุ๊ลุงก็เกยเอามาเล่าในรายก๋านนานาสาระหื้อฟังไปหลายครั้ง บ่ว่าเฮาจะหันว่า เวลาเปิ้นมีคนมีศพ อู้หอเฮือนดี เวลามีศพมีซากหรือคนต๋าย เปิ้นจะฮ้างลอย คำว่าฮ้างลอยก็คืออาบน้ำ ชำระร่าง เสร็จเรียบร้อยเปิ้นก็จะเปลี่ยนผ้าเปลี่ยนครัว เอาไปนอน แล้วก็สิ่งแรกตี้เฮาจะหัน ก็คือเปิ้นจะเซาะสาด เซาะเสื่อ แล้วก็มีฝ้ายหรือด้ายน่ะ เป๋นบ่วง เป๋นบ่วงตี้เปิ้นเอาวางก่อน เอาฝ้ายวาง แล้วเอาสาดวาง ฝ้ายนั้นจะวางอยู่สามตี้ ตี้คอ ตี้ศอก ตี้ข้อแข้ง หรือว่าตี้ข้อตี๋น เสร็จแล้วก็สาดปูทับ แล้วก็เอาศพขึ้นนอน อันนั้นคือปริศนาธรรม อย่างตี้เปิ้นออกในธรรมตะเกียบ บ่วงตี้มันฮัดเฮาต้านตังหลายตึงวันตึงวันเนี่ย จะไปกิ๋นไปตาน จะไปสร้างคุณงามความดี หรือจะไปแอ่วหั้นแอ่วนี่ ก็เป๋นไปได้ยาก เพราะไอ้บ่วงสามบ่วงเนี่ยมันกองไว้ บ่วงตี้นึ่ง ฮักลูกเหมือนปลอกสุบคอเนี่ย ฝ้ายบ่วงตี้นึ่งเปิ้นจะวางซื่อคอน่ะ ไปไหนก็ห่วงลูกห่วงเต้า มีลูกมีเต้าจะฮักจะเอ็นดูห่วงหา บ่วงตี้สอง ผัวเมียหนอเหมือนปอสุบศอก บ่วงตี้สองจะอยู่ตี้ซื่อข้อศอกน่ะ อันตี้สาม ห่วงเข้าของทรัพย์สินเงินทองสมบัติไปนอก เหมือนปลอกสุบตี๋น สังเกตผ่อเน่อ ไปผ่อบ่ดาย นั่นคือปริศนาธรรม เปิ้นบ่ใจ้ว่าใส่ไว้ยกศพเนี่ยก็ถูก แต่ว่ามันบ่ถูกต๋าม นี่เปิ้นฮ้องปริศนาข้อคิดเตื๋อน คนแต่ก่อนนี่เปิ้นเตื๋อนผ่อปุ๊บเปิ้นฮู้ปั๊บละ บ่ต้องไปถาม อุ๊ย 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 ปู่จ๋ารย์ อันนั้นเปิ้นเอาใส่หยังน่ะ ฝ้ายน่ะ บ่ต้องไปถามก่อนน่ะ แต่บ่าเดี่ยวนี้ต้องอธิบาย นี่คือปริศนาตั๋วนี้ แหมอันนึ่งตี้เฮาหัน โกม โกมหรือตะเกียงน่ะ ตี้เปิ้นใส่น้ำมันก๊าซ น้ำมันโซล่ามันใส่ ควันมุงมุงมุงหั้นน่ะ บางพ่องว่าเปิ้นใส่หยัง นึ่งป้องกั๋น เมื่อก่อนนี่มันมีไฟฟ้า เปิ้นก็ป้องกั๋นหื้อ กั๋วไปเยี่ยมไปข้ามศพ เป๋นสัญญาณเตื๋อน แต่ในข้อคิดของธรรมะ เปิ้นบอกว่าเปรียบเสมือนตั๋วเฮาเนี่ย ตั๋วเฮาประกอบด้วยธาตุสี่ ดิน น้ำ ลม ไฟ โกมก็ประกอบด้วยตั๋วโกม ขี้สาย น้ำมัน ขาดอันใดอันนึ่ง ดับ สมมุติน้ำมันมันหมด ก็ดับ ขี้สายมันปุด มันย่อย มันหมด ก็ดับ ลมมาปั๊ด มันก็ดับ นี่คือปริศนาตี้เปิ้นเอาไว้ ต๋ามไว้หั้น ตั๋วเฮานี่ก็ธาตุตังสี่ ดิน น้ำ ลม ไฟ วันใดวันนึ่งถ้ามันบ่เข้ากั๋นนะ มันผิดกั๋นนะ น้ำผิดกับไฟกะ ไฟผิดกับลมกั๋นนะ เป๋นเอ๊อะ เป๋นหาว เป๋นง่วง เป๋นนอน ไปโฮงยา หมอจ้วยได้ก็รอดไป หมอจ้วยบ่ได้กู้ธาตุหมู่นี้บ่คืน ก็ปิ๊ก นะ คือปริศนาข้อคิด ตุงสามหาง ตุงสามหาง เปิ้นก็มีข้อคิดคติธรรมนะ นี่หยังเปิ้นเถิงเอาไปตังหน้าปู้นน่ะ ยังบ่เอาไว้ตังต๊าย เปื้อหื้อคนตี้ตวยศพไปจะได้หัน ความหมายของตุงสามหางก็หมายไปได้หลายอย่าง บางตี้เปิ้นก็แปลเป๋นอนิจจัง ทุกขัง อนัตตา เกิดขึ้น ตั้งอยู่ ดับไป บางท่านก็หมายถึงว่า เออ หื้อสูเจ้าเอาพระรัตนตรัย พระพุทธ พระธรรม พระสงฆ์เน่อ เป๋นสรณะตี้เปิ้ง ก่อนหน้านำกิ๋นนำตานเนี่ย มันแปลไปได้หลายอย่าง ก็เอาเป๋นว่าทุกสิ่งทุกอย่าง เป๋นคติธรรม เป๋นปริศนาธรรม ตี้เปิ้นทำไว้คนโบราณ บ่ใจ้ว่าเยียะแบบไปเรื่อย บ่มีความหมายนะ แต่คนเฮาบ่าเดี่ยวบ่ค่อยศึกษา บ่ค่อยฮู้ เยียะไปตวยเปิ้น อย่างหม้อ กำเมืองเขาฮ้องหม้อน้ำหมัง ก็คือเปิ้นจะซื้อหม้อต่อม หม้อดินนั่นน่ะ เอามาไว้ แล้วก็เอาน้ำส้ม เอาส้มป่อยเข้าใส่ ต๋อนเปิ้นจะเอาศพลงบ้านลงจอง ป้อจ๋ารย์ก็ดี ผู้เฒ่าผู้แก่ก็ดี ก็จะเอาหม้อนั้นสาดโบ๊ะ ก็คือเนี่ย ร่างก๋ายของนายนี้นางนี้แตกไปแล้ว บ่สามารถตี้จะปิ๊กคืนมาได้ละ หม้อถ้ามันแตกไป เฮาจะเอามาหลอมมาหล่อแหม มันก็บ่เหมือนเก่าเหมือนเดิมแล้ว ทุกอย่างเป๋นคติธรรม เตือนจิตเตือนใจ๋เฮาต้านตังหลายเน่อ อย่างตี้ตุ๊ลุงเกยบอก คนแต่ก่อนนี้เปิ้นดูต๋าก็ฮู้ใจ๋ หันปุ๊บเปิ้นก็ฮู้ อ๋อ นี่หมายถึงนั้น หมายถึงนั้น บ่ใจ้ว่าเปิ้นเยียะไปเรื่อย ละอ่อนรุ่นใหม่บ่าเดี่ยวนี้ มันจะว่าคนเฒ่ามันนี่หยังเล่นไปเรื่อย หม้อจะดีก็เอาเปิ้นไปขว้างแตกเนี่ย เพราะบ่ได้ฮู้ว่าตี้มาตี้ไปมันเป๋นจาใด ดังนั้นวันนี้จึงเอาเรื่องของปริศนาธรรม เกี่ยวกับข้อคิดปริศนาต่างๆ นี่เกี่ยวกับตี้เฮาไปหันในงานศพเนาะ เอามาเตสน์เตสนาหื้อฟัง ด้วยเวลาอันน้อยๆ ก็จบไปเลยนึ่งผูก ก็หวังว่าคงจะเป๋นสาระประโยชนะกับญาติโยมตังหลาย ได้นำไปใจ๊ นำไปคิดพิจารณาในก๋านดำเนินชีวิตประจ๋ำวันเนาะ ก็เข้าสู่โหมดท้ายรายก๋านวันนี้ ก่อนตี้จะได้โมทนาสาธุอู้จ๋าหน้าไมค์ ก็ขอเจริญปอนนำเรียนเกี่ยวกับก๋านบูรณะปฏิสังขรณ์ความคืบหน้า ตี้ตุ๊ลุงได้บอกบุญญาติโยมศรัทธาเนาะ ต๋อนนี้ก๋านปิดทอง แล้วก็ก๋านหุ้มทองจังโก๋ พระธาตุเจ้าเจดีย์ ตลอดจ๋นปิดทององค์หลวงป้อพระเจ้าตันใจ๋ ตะวานี้ศาลาก็ปิดทองไปได้เกือบจะสำเร็จ ค้างตกแต่ง ในส่วนของพระธาตุก็หุ้มทองจังโก๋เสร็จตะวา งานต่อไปก็คือโป๊ขัดสี แล้วก็ปิดทอง แล้วก็สร้างยอดฉัตรทองคำ ก็น้อมเอิ้นเจิญจวนเนาะ ญาติโยมศรัทธา ทั้งตี้ฮับฟังฮับชมจากตางเฟซบุ๊กก็ดี จากตางสถานีวิทยุก็ดี มีจิตมีใจ๋ใค่สร้างบารมีธรรม ตานบารมี ฝากไว้ในบวรพุทธศาสนาเนาะ ต๋อนนี้จะสร้างยอดฉัตรเจดีย์ด้วยทองคำ เปื้อเป๋นพุทธธรรมสังฆปูจา ต้านผู้ใดจะร่วมบุญก็เจริญปอนเจิญเนาะ ต๋อนนี้ไปก็จะได้เปิดอู้จ๋าภาษาหน้าไมค์ ญาติโยมฟังอยู่ตี้ไหนตางใด ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุง ก็เจริญปอนเข้ามาได้เนาะ 0817836540 0817836540 พี่เบลมาก่อน เอาว่า ไหว้สาครับตุ๊ลุงครับ หื้อก๋ำลังใจ๋ตุ๊ลุงนักๆ ครับ ใผเห็นชัดเจนดีครับผม ครับ สาธุ ไหว้สาครับ สายตี้หนึ่ง เด็กชายเบล เอา สายต่อไป เออ วันนี้ตกอันดับก๋านไอ้เบลละ โอ้ โอ้ หลุดไปละ ป้อเลี้ยงเข้ามาใหม่ หลุด สายมันซ้อน ป้อเลี้ยงบ่ตันละ หลุดไปละ อ้าว เจริญปอน ครับ กราบไหว้สาครับ ต้านพระครู อ้าว ว่า มันมีสามบ่วงนี่ มันมีตี้มาตี้ไปของมันโน่เนาะ เออ เปิ้นตึงมีหมดอะ เป๋นบ่วงเป๋นหยังนี่ ปริศนาธรรม ครับ ทุกอย่าง ครับ คนแต่ก่อนเปิ้นมี เปิ้นสอนด้วยปริศนา ครับ เออ เอา สาธุเนอะป้อเนอะ ครับ เจริญปอน เอา สายต่อไป เจ้า กราบไหว้สาเจ้า ท่านพระครู จากตางใดเอ่ย แม่คำนวณอยู่ลำปางเพเจ้า ฟังแต่ว่าติดต๋ามครูสองครูพูดแล้วเจ้า ม่วนแต๊ม่วนว่ามาเจ้า นี่เข้าใจ๋แล้วกำนี้ แม่หยังก่อ แม่คำนวณเจ้า ลำปางหนากะ อยู่เจ้า อยู่ตำบลเจซ้อน อำเภอเมืองปานเจ้า เออ สาธุ อนุโมทนาเนอะ เจ้า กราบไหว้สาเจ้า อ้าว เจริญปอน สายต่อไป เจริญปอน เออ ติดได้ดีว่าเนาะ วันเนี้ย เออ มีในอันหมดเนาะ หยังก็บ่ได้ออกสักอย่างเนาะ นั่นน่ะ นั่นน่ะ ดีแต๊ดีว่า มีฮอดสะปะ แจ้วเฮาสักอย่าง ขนาดโกกโกก ครับ ก๊อกก๊อก ลองลุกมาก็ลุกบ่ได้ ไอ้หยังก็ใจ้ของเฮา ตุ๊ลุงยอมเมินว่า เฮาตึงมาหาแม่โทรศัพท์ของเฮาสักวันตึงหายแน่ โยมว่านะ เฮาเป๋นคนขี้ลืมไปแล้ว เออ นั่นน่ะ นั่นน่ะ มันก็ใจ้ของเฮาสักอย่าง เออ ดีแต๊ดีว่า โอ้ เปิ้นเป๋นนักเทศน์เสียงทองเลยเน่อนี่นะ เออ เสียงแหบแล้ว บ่ใจ้เสียงทองแล้วเดี๋ยวนี้ วัดวังสิงห์คำ เฮาก็งามไว้งามบ่อนเนาะ โอ้ เปิ้นก็วัดวังสิงห์คำแต๊เน่อ เออ สิงห์คำอะละ ลามเต็มไปหมดตรงหมดเสี้ยงเดี๋ยวเนี่ย นั่นน่ะ เออ แต่ว่า โอ้ ใจ๋ปีติยินดีแต๊เน่อ ครับ พ่อแม่พี่น้องเอฟซีตังหลาย ได้มาจ้วยกั๋นบูรณะ โอ้ งามแต๊งามว่าเน่อ มาดูมาชมเน่อ ครับ ท่านพระครูเฮาเปิ้นได้ใจ๋ดีเน่อ ไหว้สา เป๋นนักพัฒนาดีเด่นแต๊เน่อ ไหว้สาครับ ไหว้สา สาธุ สาธุ เออ อนุโมทนากับป้อเลี้ยงเน่อ เจริญปอน ครับ ไหว้สาครับ อ้าว สายต่อไป เจริญปอน ฮัลโหล เออ นั่น อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า เออ จากตางใด บ้านใหม่ร้องงัวแดง ร้องงัวแดงเจ้า สาธุ อนุโมทนา เจ้า อ้าว สาธุ สายต่อไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง เจ้า โอ้ ฟังเข้าใจ๋ดีเนาะ โอ้ ม่วนแต๊ม่วนว่า โอ้โห แล้วใส่กัณฑ์ธรรมเต้าใดวะเนี่ย เจ้า มันอยู่ไก๋อยู่แม่วางไว้เจ้า ใส่กัณฑ์ธรรมเต้าใด เจ้า ได้สักบาทเนาะ ม่วนตะ เข้าใจ๋ 100 บาทอยู่ไก๋อยู่เจ้า 100 บาทอยู่ไก๋อยู่เจ้า เออ อยู่แม่วางไว้เจ้า สาธุ อนุโมทนา อ้าว สายต่อไป อู้แต๊พ่องเล่นพ่อง วันนี้แบ่งกั๋นอู้คนน้อยเนาะ ฮัลโหล โอ้ อะหยังสำปี้สำปน โด เปิ้นว่า เอา เคลียร์ก่อนเนาะ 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 เอา เจริญปอน ฮัลโหล โอ้ อะหยังบ่หือบ่อือสักอย่าง บั่นเปิ้นบั่นเบิ้ง เอา ขอเคลียร์ก่อนเนาะ มันศูนย์อี้ ศูนย์อี้หมด เอา เคลียร์หื้อแล้ว เข้ามาใหม่ 0817836540 เข้ามาใหม่เน่อ ตะกี้มันหวันเวอะหวันเวิง เอา เข้ามาใหม่ 0817836540 เอา เจริญปอนแม่เลี้ยง อันเปิ้นวันนี้ตกระดับเลยเนาะ อันมันเป๋นยังไงก็บ่ฮู้ ก็ เดี๋ยวนะ มันหวันเบิ้งหวันเบิ้งนี่ ฟังอยู่เน่อ โอ้ ธรรมนี่เป๋นคติสอนใจ๋ขนาดเน่อ อ่านเน่อ โอ้ โธ่ มีมูลค่ามหาศาล ก็แล้วอันอะหยังก็มีหั้นหมด มีหมดอะ เออ เจ้า โอ้โห เตี้ยเสียงทองแต๊ละ ยังบ่เลี้ยงว่าแต๊ละ ก็เนี่ยว่า ค้างกัณฑ์ธรรมบ่ได้แต๊นะ กัณฑ์ธรรม เออ กัณฑ์ธรรมก็ตี้เปิ้นก็ว่ากั๋น ถ้านี้มันนี้ ถ้ามันนี้ก็นี้เนาะ มันนี้มาเถิงนี้เนาะ สาธุเน่อ เจ้า เจ้า เจริญปอน เจ้า เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ เสียงจากแม่เลี้ยง ทัดพิชา เอ้า ไหว้สาครับ ครับ ไหว้สาครับ โอ้ ขอทุกสาทุกทิศเด้อ สาธุ โอ้ ทำเรื่องนี้ดี ตะอ้อนไปได้มาเข้าใจ๋หั้น สมัยก่อนนี่เขาไปดู ไปจำเอาอันนี้หมูเนี่ยเขาหยัง ไปต๋ามอย่างกูเนี่ย หมูแต๊แหละคนเดียวอะ ก็บอกของเขาเนาะ มันรุ่นใหม่กับรุ่นเก่า ครับผม มันเหมือนกั๋น เตือนกั๋นไป อู้จ๋าแนะนำไปเขาจะเข้าใจ๋คนเดียวเนาะ ครับ สาธุ อนุโมทนา อ้าว สายต่อไปเจริญปอน เจ้า วันนี้ฟังจากวัดศรีปันเงินเจ้า อ๋อ ชัดเจนดีเนาะ ชัดมาก อยู่ใก้บ้านเจ้า สาธุ อนุโมทนา สาระดี เด้อ วันนี้ได้ความฮู้ สาธุ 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 อ้าว สายต่อไป เจริญปอน ฮัลโหล ครับ ท่านพระครู จากตี้ไหน แม่ปูขา วันนี้ฟังท่านพระครูบรรยายก็สุดยอดเนาะวันเนี้ย เวลามันมีน้อยเนาะ ก็เลยอู้ไปเต้าเวลาจะเอื้อ ครับผม สาธุเน้อ อ้าว สายต่อไป โห วันนี้ม่วน เจริญปอน ไหว้สาเจ้า นี่แม่จันเรือนใส บางเวียงปราการเจ้า สาธุ จอมกั๋นทำไปเน้อ 10 บาท เจ้า ยกธงขาวเป๋นจุดเผาเลยเนาะ ใส่กระปุกไว้หื้อ 10 บาทกั๋นทำเน้อ เจ้า เจ้า สาธุ เจ้าละนะ ได้ 10 บาทละ อ้าว เจริญปอน สายต่อไป 0817836540 เจ้านี้ยังบ่ได้ทองสักวินเดี๋ยวนี้ ไปลืมเน้อ ใผจะฮ่วมสร้างยอดฉัตรเจดีย์ทองคำกับตุ๊ลุง กับป้อเลี้ยง ต๋อนนี้ก่ำลังได้ 3 บาทป๋าย ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัศน์พิชา 1 บาท บ่ใจ้บาทสตางค์นะ บาทคำ เวลานี้ตกอยู่บาทละ 27,000 ป๋ายหน่อย เอา จันทร์คำว่าใด ว่าแหละ เจ้า อัน คนเฮาสมัยแต่ก่อนนะเจ้า เจ้า ออกจากบ้านนี่ ลงบ้านนี่เปิ้นคั่วหมดอะเจ้า น้ำหม้อน้ำไหคั่วหมดอะ ขึ้นได้บ่ได้เปิ้นก็ยังปิ้นเจ้า ก็กั๋วผีแล้ว แต่ไม่เดียวมีขึ้นได้ เดี๋ยวเป๋นปูนเนี่ย โอ้ย ยังบ่ปิ้นเนาะ ยกปูนนะ ปิ้นเอาเนาะ ยกเขาได้ปูนนะ ปิ้นเอาอะ ปิ้นบ่แป๊ะ สมัยก่อนเปิ้นจะอั้นอยู่เจ้า มันเป๋นปริศนาข้อคิดเนาะ เจ้า เจ้า เอาละ ขอบคุณแม่อุ๊ยเน้อ เจ้า เจริญปอน โอ้ วันนี้หลาย อู้กั๋นคนน้อยคุยน้อย เวลาหมดพอดีเน้อ ญาติโยมตังหลายเนาะ ขอนำรายก๋านจากไปก่อนเน้อ ก็เดี๋ยวก้อยเอาแหมสายเนาะ ขอสุมาเน้อ เอาต่อเวลาบาดเจ็บหน่อย สายสุดท้ายจากเวียงป่าเป้า อ้าว เจริญปอน เข้าใจ๋ เวลาหมดแล้ว เจ้า ท่านพระครูเจ้า เอารัวเลย เวลาหมดแล้ว รัวรัว วันนี้จ๋ำแล้ว 20 บาทเจ้า สาธุ อนุโมทนา เจริญปอน สาธุ วันนี้ได้ 30 บาท เอาเวลาหมดเนาะ ป้อออกแม่ออกศรัทธา เดี๋ยวใผบ่ได้อู้ตุ๊ลุง อู้หลังไมค์ได้เน้อ เวลาตางสถานีเฮาหมดละ ขอนำรายก๋านจากทุกท่าน จากครูบาอาจ๋ารย์ต้านเจ้าไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป วันนี้ก็ขอความสุขสวัสดีจุ่งบังเกิดมีกับครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์สามเณร ญาติโยมศรัทธาเน้อ ปี้น้องตางสันทรายเน้อ บึดปะกั๋นตี้วัดสันขยอม งานบำเพ็ญกุศลศพหลวงป้อต้านพระครูโอภาสวิหารกิจ ทุกวันตี้ 19 เน้อ กิ๋นข้าวงายแล้วปะกั๋น วันนี้อยู่ดีมีสุขเหมือนกั๋น จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง